నెల్లూరు రూరల్ నియోజకవర్గ పరిధిలోని కందమూరు గ్రామానికి చెందిన ఉదయగిరి నారాయణ కుటుంబానికి న్యాయం చేయాలని కోరుతూ చలో నెల్లూరు అనే కార్యక్రమానికి పిలుపునిచ్చింది తెలుగుదేశం పార్టీ. ఇందులో భాగంగా నెల్లూరులోని వీఆర్సీ సెంటర్ వద్ద ఆందోళన నిర్వహించేందుకు నెల్లూరు టీడీపీ సిటీ ఇన్ఛార్జ్ కోటంరెడ్డి శ్రీనివాసులరెడ్డి సిద్ధమయ్యారు. ఈ క్రమంలో పోలీసులు ఆయనను ఇంటి వద్ద హౌస్ అరెస్ట్ చేశారు. గత రాత్రి నుంచి కోటంరెడ్డి శ్రీనివాసులరెడ్డి ఇంటి చుట్టూ బాలాజీనగర్ పోలీసులు పహారా కాస్తున్నారు. ఈ క్రమంలోనే శ్రీనివాసులరెడ్డి ఆయన ఇంటి వద్దనే ఆందోళనకు దిగారు. పోలీసుల తీరును ఆయన తీవ్రంగా తప్పుబట్టారు. ఉదయగిరి నారాయణను పోలీసులే హత్య చేశారని ఆరోపించారు. ప్రజాస్వామ్యంలో శాంతియుతంగా నిరసన తెలిపే స్వేచ్ఛ కూడా లేదా అని నిలదీశారు. నేలపై బైఠాయించిన శ్రీనివాసులరెడ్డి ప్రభుత్వానికి పోలీసులకు వ్యతిరేకంగా పెద్ద ఎత్తున నినాదాలు చేశారు. డౌన్ డౌన్ జగన్మోహన్ రెడ్డి, డౌన్ డౌన్ జగన్మోహన్ రెడ్డి, అరెస్ట్ చేయాలి నారాయణ హత్యకు కారణమైన ఎస్సీని వెంటనే అరెస్ట్ చేయాలి నారాయణ హత్యకు కారణమైన ఎస్సీ అక్రమ అరెస్టులు, అక్రమ అరెస్టులు, అక్రమ అరెస్టులు, అరెస్ట్ చేయాలి నారాయణ హత్యకు కారణమైన ఎస్సీని వెంటనే అరెస్ట్ చేయాలి నారాయణ హత్యకు కారణమైన ఎస్సీని వెంటనే